মনে হয় ধরইন, আমি যদি প্রেসিডেন্ট অই, তাও তো আমি চুনারুঘাটের ফুলা। আমি যদি রাষ্ট্রপতি অই, যদি আমি আইবার সময় যদি 10টা পুলিশের গাড়ি খালি বাঁশি ফুয়াইয়া আয়, তাও যদি একটা ফুলায় যদি খাড়ইয়া গ্লাসটা খুলিয়া যদি ঠেলিয়া আমার কলারো ধইরা কয়, "কই যাইন? আমি চুনারুঘাটের ফুলা, আমি না খাইয়া আছি", পারমুনি আমি এরে পুলিশে দিতাম? আমি মানুষের বাইচ্চা অইলে আমি পারমুনি? যে চুনারুঘাটের মাটি ব্যবহার কইরা, পানি ব্যবহার কইরা আজকা ব্যারিস্টার সুমন অইছি, আর ব্যারিস্টার সুমনের পরে যদি আমি মিনিস্টার অই, আর ই চুনারুঘাটরে ফালাইয়া গেলে, আরে ফুলায় যখন বাপরে করে না, ই বাপে যদি ফুলারে ভালা না পায়, তে যে ছেলে তার এলাকার মানুষরে করে না, ইয়া কিতা বড় ভালা মানুষ না তা? আর আজকে আমি ই জাগা পর্যন্ত আইছি আপনারার দোয়ায় অই। আমারে আমার প্রতিবেশী, আমার এলাকার মানষে দোয়া করছে দেখিয়া আজকে হাজার হাজার মানুষ আসে, আমারে দেখতে আসে। কেউ কেউ আমারে আইয়া ছয়, ছইয়া কয়, "একটু ছইয়া দেখি যে আসলে আপনারে কেরে এত ভালা লাগে।" তখন আমি আল্লাহর কাছে চাই, "আল্লাহ, তুমি অত সম্মান দিবায় আমি জীবনেও ভাবছি না।"